ఒక రైలు యొక్క వేగం 144 km/h కానీ మీటర్/సెకండ్లో వేగం ఎంత? మనకి km/hలో ఇచ్చారు, మీటర్/సెకండ్లో వేగం ఎంతో అడిగారు. అప్పుడు ఏం చేయాలి? 144 ఇంటూ km/hని మనం మీటర్/సెకండ్లో రాయాలంటే 5/18 తోటి మల్టిప్లై చేయాలి. 5/18. సో ఇది మనకి క్యాన్సిల్ అవుతుందని చూడాలి. ఇక 2 టేబుల్ లేదా 9 టేబుల్. 2 టేబుల్ అయితే 9 2 0. మనకి km/hలో ఇచ్చింది మీటర్/సెకండ్లోకి మార్చాలంటే 5/18 ఎట్టి 144ని మల్టిప్లై చేయాలి. సో ఇందులో 2 టేబుల్ క్యాన్సిల్ అవుతుంది. 7 2 0 14, 2 2 0 4. మళ్ళీ ఇది 9 ఇందులో 8 టైమ్స్ క్యాన్సిల్ అవుతుంది. 8 × 5 = 40 మీటర్/సెకండ్. లేదు మనకి మీటర్/సెకండ్లో ఇచ్చి km/సెకండ్లో అడిగితే దీన్ని రివర్స్ చేయాలి. 18/5తో మల్టిప్లై చేయాలి. ఇక్కడ ఇచ్చారు ఒక రైలు యొక్క వేగం 30 మీటర్/సెకండ్, దాని వేగం km/hలో చెప్పమన్నారు. ఏం చేయాలి? మనకి ఇచ్చిన దాన్ని మనకి మీటర్/సెకండ్లో కావాలంటే కిలోమీటర్లు ఇస్తే, మీటర్/సెకండ్లో కావాలంటే 5/18తో మల్టిప్లై చేయాలి. మీటర్/సెకండ్లో ఇచ్చి km/hలో కావాలన్నారంటే 18/5తో మల్టిప్లై చేయాలి. 18 ప్లస్ ఇది ఇందులో 6 టైమ్స్. 6 × 18. 6 8 × 48. 4 ఉంది. 6 + 4 108 km/h. నెక్స్ట్ ప్రాబ్లం. 600 మీటర్ల పొడవు గల రైలు ఒక టెలిఫోన్ స్తంభాన్ని 40 సెకండ్లలో దాటెను. అయినా రైలు వేగం ఎంత? మనకి పొడవు ఇచ్చారు. పొడవు L అనుకుంటే 600 మీటర్లు. టెలిఫోన్ స్తంభాన్ని టైం ఇచ్చారు. కాలం T = 40 seconds. వేగం అడిగారు. రైలు వేగం V = ఎంత? అప్పుడు ఏమవుతుంది? రైలు వేగం V = L/T, that is equal to 600/40. సో ఈ 0 క్యాన్సిల్. ఇందులో ఏ క్యాన్సిల్ అయ్యేదేంటి? ఈ 4 ఇందులో ఎన్ని టైమ్స్ క్యాన్సిల్ అవుతుంది? 4 1 0 4 5. 15 మీటర్/సెకండ్. 500 మీటర్ల పొడవు గల రైలు 300 మీటర్ల పొడవైన ప్లాట్ఫామ్ను 40 సెకండ్లలో దాటెను. అయినా దాని వేగం ఎంత అన్నారు. 500 మీటర్ల పొడవు గల ఒక రైలు 300 మీటర్ల పొడవైన ప్లాట్ఫామ్ను 40 సెకండ్లలో దాటెను అన్నారంటే మనకి D = 500 ప్లస్ పొడవు ఇచ్చారు 300. దూరం ఎంత? 500 మీటర్ పొడవు గల ఒక రైలు 300 మీటర్ పొడవైన ప్లాట్ఫామ్ అంటే ఈ 500 ప్లస్ ఈ 300 మనం యాడ్ చేసుకుంటే ఎంత అవుతుంది? 800. అప్పుడు V = ఎంత? ఎన్ని సెకండ్స్? టైం T = 40 కదా, 40 సెకండ్స్. అప్పుడు ఏమవుతుంది? D/T కదా, D/S అనొచ్చు. అప్పుడు 800 మనకి D అంటే 800/40. సో ఈ 0 క్యాన్సిల్. ఇది ఇందులో 20 టైమ్స్, దట్ ఈక్వల్ టు 20 మీటర్/సెకండ్. మనకి ముందు ప్రాబ్లంలో ఇది D అనుకుంటే ఇది S అనుకోవచ్చు. థ్యాంక్ యూ. ఈ వీడియో కనుక నచ్చితే లైక్ చేసి సబ్స్క్రైబ్ చేయండి.